হালার ফুয়াইন আমারে কইলো কিতা, করলো কিতা? আমি এবার বাড়িত যাইলে না, দেখিলাইমু, বুঝাইলাইমু তানরে। কিতা জিন্দেগিতে আর বাড়িত তারা বাড়ি যাইতো না, হউর বাড়ি কিতা দেখাই দিমু, হউর বাড়ি কিতা বুঝ পাবাই দিমু। হ্যাঁ, তামারানার ফুয়াইন, হ্যাঁ, দেখাই দিমু। ওই রে কে? এই রে বেটা, কুরজত আলী না? কুরজত আলী না? হ্যাঁ। আনতে যাই। কুরজত আলী, কিতা অইলো রে বা? আর কইও না রে বা, যা কিতা অইতা। রে কি? হ্যাঁ। এই ছেলেটারে কিবা জিগাইয়াম আমি, যে কই যাইতাছ, কিবা জিগাইয়াম? কথা না। না। কানো যাইবা, কানো? কানো যাইবা রে বা, কানো যাইবা? হ্যাঁ। হ্যাঁ। কানো যাইবা রে বা, কানো যাইবা? আরে কইও না, গেছলাম আমার সাধারণ হউর বাড়ি। সাধারণ হউর বাড়ি চিনো না নি? হ্যাঁ, চিনি। কিতা কইতা, হুনলে তোমার কান ফাকি যাইবো। এই, এটা কয় কি রে তোমারে? কি ক, কি তুই এটা করছত কিয়া, কিসে? এটা কইতেছে তোমার বলে কান ফাইক্কা যাইবো, কান, কান ফাইক্কা যাইবো বলে। আমার কান ফাইক্কা যাইবো? ও, তুমি কিছু বুঝছো? কি কইতেছে? তোমার বলে কান ফাইক্কা যাইবো। এই, আমার কান ফাকতো কিল্লাগি? কান ফাকতো কিল্লাগি আমার? আমার কান ফাকতো কিল্লাগি? কান ফাইক্কা যাইবো, আমার কথা হুনলে, এই যে আবার কইতেছে। হ্যাঁ? আবার কইতেছে কান ফাইক্কা যাইবো। মানে তোমার কি আর চাইলে বলাত করলা? কান মানে ফাকি যাইবো, মানে তুমি বুঝছো না নি? আমি তোমারে বুঝাইয়া কই। হ্যাঁ, হ্যাঁ। দেখছি আমি অল্প বয়সে। তুই বুঝিস, আমি কিন্তু কিছু কম বুঝি। এই, এটা তো বারবার কইতেছে, উল্টা পাল্টা কইলে, উল্টা পাল্টা কইলে একটু মুখ ঘুরাই হালবা মাঝখানে। হ্যাঁ। আমি, তোমরা হুনো, আমি কইয়ার। দেখছি আমি অল্প বয়সে বিয়া শাদি করিয়া, হুরুতা ফাইলাইছি এক ঘর ভরিয়া। বুঝছো নি? হ্যাঁ। হুরুতা ভরিয়া কি কয় রে এটা? হুরুতা মানে ছোট আমি তোমারে মাতিও না, আমি তোমারে পুরা মতনে বুঝাইয়া কইয়ার। মাতিও না, বুঝছো নি? দেখছি আমি অল্প বয়সে বিয়া শাদি করিয়া, হুরুতা ফাইলাইছি এক ঘর ভরিয়া। আবার মাছে মাংস খাইবার যদি মনে আমার চায়, খাইতাম পারি না দারুণ হুরুতার জ্বালায়। আরে কে আমারে বুদ্ধি দিয়া এ ঘটনা ঘটাইলো, বিয়া করি পড়লাম আমি জঞ্জালো। 10 টেকা দি এই পরিয়াল কেমনে নেইবা চালায়া, বিয়া করি পড়ছি আমি জঞ্জালো। দেখছি আমি অল্প বয়সে বিয়া শাদি করিয়া, হুরুতা ফাইলাইছি এক ঘর ভরিয়া। আবার মাছে মাংস খাইবার যদি মনে আমার চায়, খাইতাম পারি না দারুণ হুরুতার জ্বালায়। 10 টেকা দি এই পরিয়াল কেমনে নেইবা চালায়া, বিয়া করি পড়ছি আমি জঞ্জালো। এই, তুই তো হুইন্না খুব হাসতাছ, বুঝছত কিছু? ও, তুমি বুঝছো না, না? আমি তো কিছু বুঝলাম না। তোমার বলে বিয়া করাই দিবো। আমারে বিয়া করাইবো? হ্যাঁ, এখন তো তোমারে বিয়া করাই দিবো। হাই, আমারে বিয়া করাইবো? হ্যাঁ। তোমারে তো কইতাছে বিয়া করাইবো, আমি তো বুঝছি, তোমার কথা কইতাছে। আমারে বিয়া করাইবেন? ওই, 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 তোমারে বিয়া করাইবো, বিয়া করতায় নি? ওই বিয়া কর, চলো। বিয়া করেন, বিয়া করেন। আশীর্বাদ দেন, আশীর্বাদ দেন, আচ্ছা, আচ্ছা, থাক, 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 অইছে রে, অইছে। এক্কেবারে বহুত দিনে খুশির খবর একটা হুনলাম রে। যেরকম এক সিলেটি মানুষ, এমনে দয়া মন দিকে তো বিরাট ভালা। ওই, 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 ওই। বিয়া করাই দিব, ভালা কথা। ওই, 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 চল, চল, চল। বিয়া করতে হবে। আচ্ছা, হোক, ঠিক আছে। বিয়া কই করাইবেন আমারে, কই? এখন ধরো তোমারে কইছি বিয়া করাইমু। এখন ধরো আমার পাত্রী তো দেখতে লাগবো না। এখন তোমরা আজকে যাও, আমি পাত্রী খোঁজ করি, আমি তোমারে কালকে খবর দিমু। বুঝছো নি? কালকে খবর দিলে বা তোমরা দামান উমান লইয়া আইবা, তুমি আইবা, তারপরে বিয়া করাই দিলে আমি। বুঝছো নি? এখন আমার পাত্রীটা দেখতে দাও। কি কয় রে? কি কয়? কি কয়? বুঝছো না? কাল্লা বাইত্যা মানুষ টানুষ লই আইবার কইতাছে। হ্যাঁ। বাদে আইনা হারলা একবারে বিয়া করাই দিব কাল্লা। কাল্লা বিয়া করাইবো? হয়। হয়, হয়, হয়। কালকে বিয়া করাইমু তোমার। আমার তো হগলেই করুন লাগছে। হগলে কি কইবো? আন্তা বেটি যায়, যে বেটা যায় তো সেরিটারে বাস করতো, সেরি মা বাপরে কইবো, কই এরা তুমি কাল্লা তোমার বাড়িতে মানুষ লই আইতা। কাল্লা, কাল্লা শিউর হইবো তো। ওই, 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 ও তো বুঝছে, ও বুঝছে, বুঝছে। ওই, ওই, কাল্লা শিউর। বুঝছে, ওই, ওই, কালকে, কালকে কাল্লা মিস করুন না যে। না, না, না। মিস করুন না যে, কাল্লা আমার বিয়াটা না রে বাবা, না, না, মিস করতাম না, মিস করতাম না। ঠিক আছে। তুমি চিন্তা করিও না, কোনো চিন্তা করিও না, আমি মাতিমু সারা, বুঝছো নি? ঠিক আছে, কিন্তু পয়সা, হ্যাঁ, কি উল্টা পাল্টা কইছে কি? পয়সা উল্টা পাল্টা কইছে না, ভালা মতন কইতাছে, বুঝায় কইতাছে আর কি, তোমার কথা আর একটা রয়ে গেছে। পয়সা কইতাছে পয়সা দের লাগে। কারে? এরে, হে যে কইতাছে বিয়া করাই দিব। এখন বিয়া তো কইনা যাবা দেখাত গেলে তো পয়সা কড়ি দরকার। টেকা লাগবো 10,000। টেকা 10,000 দের লাগবো। টেকা 10,000 কই দিতে হে? পাত্রীরে দেখবার গেলে খরচ আছে না? খরচ দের লাগতো না, পাত্রীরে দেখবার গেলে পয়সা দের লাগতো না? পয়সার কথা হুনলে তো শরীরে গরিব গরিব ভাব আইয়া পড়ে আমার। এটা চিন্তা করিও না, আমি টেকা দরকার হলে কালকে আমি তোমার কাছে আমি বিচারিয়া দিব। আচ্ছা, টেকা 10,000 হইলে হইবো। হয়, আবার 10,000? হয়, হয়। মাঝে তোমার অফার দিছে তো, কাল হলো এলে হইবো 10,000, আজকে তো আনছো না। অন্য মানুষের যদি কও, 20,000, 25,000 চাইবো, আমরা তো তোমরা চিনা জানা গতিকে 10,000 কইছি। ভালা আছে, ভালা আছে। বুঝছো নি? সিলেটি মানুষ কইলাম না, অন্য মানুষ অইলে তো আমরা 50,000 টেকা চাইলে অইলে বিয়া করাইবে নাকি? অয়, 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 অয়। মানে হ্যাঁ, 10,000 টাকা কইরা দিবা। দয়া মায়া আছে, সিলেটি মানুষের ভালা। আচ্ছা, ঠিক আছে তে, হ্যাঁ? হ্যাঁ, হ্যাঁ। তে যাও তোমরা, হ্যাঁ? ঠিক আছে, ঠিক আছে। কাল্লা, হ্যাঁ, হ্যাঁ। একবারে মানুষ কাল্লা মিস না যায়। না, না, মিস না, মিস না। কাল্লা। পয়সা লইয়া আইমু, পয়সা লইয়া আইমু। কাল্লা কিন্তু বিয়া শিওর, হ্যাঁ? অয়, অয়, অয়। তে যাও, হ্যাঁ? হ্যাঁ, ঠিক। মিস করবেন না, হ্যাঁ? না, না, মিস করতাম না, মিস করতাম না। ঠিক আছে, মিস করতাম না। দিলাম তো ঠগাইয়া। 10,000 টেকা যদি না আমি পাই, তে তো আমি একটা কাম করতে পারমু। আচ্ছা, তারে যে কোনো একটা বুঝ দিয়া আমার 10,000 টেকা যে কোনো ভাবে আমার লইতে লাগবো। লইলে তো আমার 10,000 টেকা আমি যে কোনো ভাবে লইতে লাগবো। আর বাড়িতে আমি খাইমু কিতা করিয়া, যে কোনো একটা করিয়া তো খাইতে লাগবো। চিন্তা করতে লাগবো, খালি কিতা করবো, কি আর করবো, 10,000 টেকা কিভাবে, কিতা করিয়া আমি 10,000 টেকা বানাইতাম পারি, আমি চিন্তা করতে লাগবো। খালি একটা যদি বুঝ দিয়া লইলি। এ তো কাইলকুর মানুষ দেখিয়ার, তার তো পয়সা বিয়া করাইতাম করি, তার তো পয়সা বিয়া করাইতাম করি। এখন দেখি আজকে জিকার করে দেখি পয়সা আনছি নি না, তারে একটা না একটা বাউ দেখাইতে লাগবো। ঠিক আছে, যাই। ভালা আছো নি? হ্যাঁ, এই যে। কাইলকু যেন বিয়ার কথা কইছিলাম। হ্যাঁ। আর পয়সা পাতি আনছো নি, পয়সা? কি কইছে? পয়সা আনছো না কি জিগাইতাছে? পয়সা তো আজকে বাস অইছে না, পয়সার লাগি আমি মাথা পাগল অইয়া বেচাইতেছি। বিয়া করাম তো ভাই, টেনশন আমার মাথা। আইনা এটা চিন্তা করইন না যে পয়সা বাড়ি বালা যে, আমি আজকে যেভাবে বন্দোবস্ত করি পয়সা আনবামি, আনবামি পয়সা। আমি বিয়া করাম আমি। আমি তারা কইয়া আছে বুঝে, তারা কইয়া, আপনি দেখে লিছি। পয়সা দিলে সব বাস। আর পয়সার চিন্তা করইন না যে। এখন আমি কথাবার্তা ফিরে লেছি, আপনি দেখে লিছি। এখন কালকে আমি যে কালকে পয়সা দিবেন। আমি যে বাহি করা মানুষ না, আমি বাহি বিয়া করতাম না ভাই, বুঝছইন? ও না, হ্যাঁ, কি কইছে বুঝছো? কি কইছে বুঝছো আর কথাটা? কি কইছে? কইছে, হ্যাঁ, পাত্রী দেখি আলছে। হ্যাঁ। পয়সা ময়সা খালি বাস করলে অনকে। পয়সা বাস করলে অনকে। আচ্ছা রে কি? তখন তাহলে আমি কিন্তু হিনো মাতিছি, বাকি অইতো না। বাকি অইলে আগেও মানষরে বিয়া দিছি না নি, বাকি পড়ি গেছে বহুত, এটা পয়সা উঠাইতে পারে না। যদি বাই চান্স যদি আমি পয়সাটা ধরুন বাড়ি বালা বাস করা না পেলাম, মানে বেড়া পরে আলবান পয়সা লাগে, আমি দুদিন পরে অইলো দিয়ে দেন। বাহি মানে এরকম নাম্বা চোরা বাহি করতাম না। আচ্ছা, আচ্ছা, তারা কও যে আগে অনেক ফুরিন বিয়া দিছে, এটা না নি, সারা বাকি পড়ি গেছে, এখন বাকি পয়সা উঠাইতে পারে না, এখন কি নগদ দিবা? ও, কি কইতেছো জানো? আগে তো সেরান বিয়া দিছে, সব বাহি পড়ে গেছে। ওখানে তো বাহি বিয়া দিব, এটা সব নগদ। বাকি, আগে বাকি অইতো না, বাকি। বাকি অইতো না। আগে এরম ভাবে বিয়া দেওয়া অইছে, সব বাহিরে ধরে দেওয়া অইছে বিয়া। ওই, ওই। আগে সব বাহি দিছে নাকি? সব বাকি দিয়ে দিছে। বাহি কারবার এখন মানুষ দেখে পয়সা দেয় না, গতিকে এখন ক্যাশ দিতে লাগে। বাহি কারবারটা যে মানুষ দেখে চিন্তা করার লাগে, সবের লেনদেন বালা না তো। হ্যাঁ, ওইটা তো হয়। আমার আবার হেতে অভ্যাস নাই, বুঝছেন? বাহি কারবার বুঝছেন? আমি তো মাঝে মাঝে শুক্রবার জোড়াজুড়ি মিলাইয়া দিই আর কি। না, এটা বালা করছো না, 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 এটা বিরাট বালা কাম করছো। একটা চলাচলি চলে আর কি। আচ্ছা, ওই মতে খাই বুঝি দিবা। একটু, একটু বুঝি। দেখি, 10,000 টাকা খরচ করে বিয়া করলে কি লস হবো নাকি? ধুর বেড়া, বিয়ার মধ্যে লস হতো কে? বিয়ার মধ্যে জীবনে লস নাই। দোকানো পয়সা কাটাবা, বিজনেসে পয়সা কাটাবা, সবটার মধ্যে লস খাবা। কিন্তু বিয়ার মধ্যে লস খাবা। বিয়াত লস নাই তো? না, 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 বিয়ার মধ্যে কেন লস? এই বুদ্ধিটা আমি তোর জানবার চাইতেছি। কই 10,000 টাকা খরচ করে তো বিয়াটা করাম। 10,000 টাকা তো আর এক দুইটা টাকা না। বুঝছত না? 10,000 টাকা খরচ করলে যদি আবার লস হয়, তাহলে এই বুদ্ধিটা জানলাম তো। না, না, লস হতো কে? সিলেটি মানুষ বিয়া করালে 15-20 হাজার টাকা যে খরচ হয়, তোমার এমনি কম কইছে 10,000 টাকা। মানুষ তো এমনি মনেতে বালা আছে, এটা তো জানতেই আছে। ওই না তো নাকি? তোমার ভাই, পয়সা তো জোগাড় করা লাগবে। অখন তো পয়সা বাড়িওয়ালা অইবো, বাস করাম। বাড়িওয়ালা? হ্যাঁ। বেলে? হ্যাঁ, হ্যাঁ। বেলে। বাড়িওয়ালা বাস করাম। আইন্না হেন্দা কাম চালু রাখুন। একবারে কাম একটু বন্ধ করবেন না, আমার মোটামুটি বিয়া লাগবে, বুঝছেন? ঠিক আছে, ঠিক আছে, তাহলে ব্যবস্থা করে তোমরা বিয়ালে পয়সা লইয়া আইও, আমি এসব ব্যবস্থা করে দিব। হ্যাঁ, ঠিক আছে। ঠিক আছে? হ্যাঁ, হ্যাঁ। ঠিক আছে, তো যাই, হ্যাঁ, আমার বহুত কাম আছে, হ্যাঁ, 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 হ্যাঁ। আইন্না রে আল্লাহ বাঁচায় রাখবো। না, না, এরম বালা বালা কাম করবেন, দেখবেন আমার মতন আর বহুত মানুষ আছে, বুঝছেন? আচ্ছা, আচ্ছা। এরম বালা কাম করবেন, সবের জিন্দেগিটা একটু রাস্তা ধরাই দিবেন, হ্যাঁ? হ্যাঁ, ঠিক আছে, ঠিক আছে। কোনো চিন্তা করে না, বুঝে, কোনো চিন্তা করে না, দোয়া করুন যা, দোয়া করুন যা। ইনশাআল্লাহ, ইনশাআল্লাহ, ঠিক আছে, হ্যাঁ? হ্যাঁ, আমি বুঝাই দেবো। তোমার ওই যেতে নি? হ্যাঁ, হ্যাঁ। হ্যাঁ, ও ভাই যাই, ও ভাই। ও ভাই যাবে নি? আচ্ছা, আচ্ছা, যাও। এবে ঠিক আছে না আমার কথাটা হকলে? হ্যাঁ, ঠিক আছে। হ্যাঁ, ও ভাই যাই, ও ভাই। ঠিক আছে, আপনি চিন্তা করবেন না, করাম।